హలో పీపుల్, ఎండాకాలంలో ఎండ బాధ, చలికాలంలో చలి బాధ, కానీ రెండింటి మధ్యలో వచ్చే వానకాలం మాత్రం బురద బాధ అని మీరు ఫీల్ అవుతా మాత్రం పప్పులో కాలేసినట్టే. బికాస్ మీకు ఎలాంటి సిచ్యువేషన్లు ఉన్నా, ఎంత బాధలు ఉన్నా కానీ, ఎంత డిప్రెషన్లు ఉన్నా కానీ, ఒక్కసారి బిల్డింగ్ మీదకి ఎక్కి వానకు ముందు కానీ వానకు తర్వాత కానీ పడే చిన్న చిన్న చినుకలను ఎంజాయ్ చేస్తూ వచ్చే గాలిని ఆస్వాదిస్తూ మీ లోపలున్న టెన్షన్స్ అన్ని పక్కన పెట్టేసి వచ్చే ఆ గాలిని ఎంజాయ్ చేస్తూ మీ చెవులు ఉన్న పాటల్ని ఆస్వాదిస్తూ ఒక్కసారి ట్రై చేయండి. వేడి వేడి బజ్జీలు తినమని చెప్పి చాలామంది ట్రై చేస్తారు, కానీ ఇది మాత్రం ట్రై చేయండి. మీలో మార్పు మీకే కనిపిస్తుంది అండ్ ఒక చిన్న స్మైల్ మీ పెదాల మీద వస్తుంది. అండ్ పక్కాగా చెప్తున్నా, మీకే తెలియకుండా మీ మూడ్ చేంజ్ అయిపోతుంది. జస్ట్ ట్రై.